ইখানোর যে আয়োজন করছইন, ইনো আরো রইছইন আমরার আরো দুই ছোট ভাই, একজন অইলা আমার শফিক মিয়া, কামাল মিয়া। কই তুমরা আছো নি রে? দাদা নু আইছে। ওই তাকিও, তাকিও। তারে মাঝখানো আইছে, যে সুন্দর লাগে রে, সোনা মাই গো। খারাপ না। তো যে কথা কইতাম আছলাম, আপনারা এই লামাকাজিত আমারে এদিন কবির মিয়া যাওয়ার বাদে আমি কইছি বুলে, লামাকাজিত থাকি রে বাপ কতজন মানুষ আয়, আমিও যাইতাম চাই, কিন্তু কিতা লাগি যে আমার ভাগ্যত পড়ে না, তুমরার বাড়ি গিয়া চা খাইতাম। তবে ইবার যাইমুগি রে, বুলে, "ওই দাদা, যাইমুগি।" আর আজকে যে আমারে আনার একমাত্র কারণ অইলো, তারার ফ্যামিলির লগে তো আমার একটা সম্পর্ক অবশ্যই আছে, কিন্তু আজকের আনার কারণটা অইলো গিয়া আপনারা দেখতা। তো আমি যাও মাতমু আজকে, আমার কথার মাঝে দাড়ি কমা থাকতো নায়, কমার চউখে দেখবা একজন। ও তো মুইবে বিয়া করিলা, আমি অলা এক বিপদি অইছি, বুঝছো নি, আমার ফুড়ি এগুরে লইয়া। অখন মোবাইল একটা জান খাইছে, তো আমি তার চেয়ারম্যান চাচার গেছ থাকি আনিয়া তো মোবাইল একটা লইয়া দিছি। বিপদি অইতায় কেনে বা? অইতাম না নি রে। ফুড়ি ভাতিজি বিয়ার উপযুক্ত অইলে বাপ চাচা কিতা বিপদি থাকে না নি বা? মুরব্বি বেটা মাতো, থাকে না নি? ও আমার এক চিন্তা, ফুড়ি খুশিয়ান অইছে। ও দেখো না, খালি বড় বড় পয়সা আলার ফুয়াইন, এগুতায় যদি পছন্দ করিলিতো, তে তো কটাই মিয়া পয়সা আলার হউর। হ্যাঁ। বাবা, হ্যাঁ? তুমারে এক কথা কই। ক। দামান এগু আছে, তুমি যদি চিন্তাধারা করো, তে ওবায় মাতিলিলাম অনে। দামান? ও নন্দী। দূর, ইনো কই দামান? তুমার ফুড়িয়ে না নি, ও মনু লগে কিতা ভালোবাসাবাসি করিলিছে। দূর, লাউটা। ইগুলা লাউটা, ইগুর মাতু মাতি না। এরে, ইগি আগে করতো, চুরি করতো বে। এরে, রাখো। রাখো, হে বিএ পাস। আমি বিএ পাস হুনো জান, আমি সার্টিফিকেট দিয়া কিতা করতাম? স্কুলো পড়তাম নি বা? ওসি বেটা হো। স্কুলো পড়তাম নি আমি, আমি তার সার্টিফিকেট দিয়া কিতা করতাম? তুমারে রে বা বুঝাইতো কে? এ শিক্ষিত বেটা, বিএ পাস। আমার শিক্ষিত দরকার নাই। এই, দেখ এমপির ফুয়াউ পাস নি। এরে, তোরে দিমুনে, 10,000 দিমুনে। এরে, এরে। দালালি। তুমি রায়বাড়ি, রায়বাড়ি। তুমি আমারে দলাল পাইলিছো না কিতা? দলাল নায়, ও বাবা, রায়বাড়ি আটবায় খাটবায় দিমুনে। তবে আমার ব্যাকগ্রাউন্ড কম নায় রে বউ। এরে। আমার আল্লায় বহুততা দিছে। হ্যাঁ। এরে হুনো, হ্যাঁ। তুমি যে খালি এমপির ফুয়া, এমপির ফুয়া তুকাও, তুমি কিতা? আমি কটাই মিয়া, কিতা কও? ইনো যতজন দেখরায় সব আমার গোষ্ঠীর মানুষ। তুমরা আমার নায় নি রে? হ্যাঁ, কিতা বা মদরি? যা দে লইলিও, হ্যাঁ। আমি 10,000 দিমু, বালা এগু ফুয়া দেখ, অউ দেখ, অউ বাগানো দেখ যে সাবিয়ে রে হুনো, ও বা হালা 12,000 পাইছে। দেখো, হুনো, কুনুকে গেছে তো দিলেই। হুনউক্কা আপনারা, তাইন কটাই মিয়া, ফুড়ি দিতা এমপির ফুয়ার গেছে, কিন্তু তান কম্বলও নিরাগি ছিলে আর খাওয়া। এই, এই, কটাই মিয়ার একটা ব্যাকগ্রাউন্ড আছে বে। হে বিএ পাস অইলে আমি তো নকল মারিয়া টু তুলছি। হ্যাঁ, পাকিস্তান আমলর টু, অখনকুর কিতা আইলে দইলে হারিলে পারতাম না, হ্যাঁ। ওই, ওই, এই মাইর লাগলো নি? না, না, না। ইটা জুয়ান কি মিঠাইরা। এরে, হ্যাঁ? তুমি নু মনু লগর কারবারি আছলা, ইটা ভুলি গেছো। ইটা ছাড়ি দিছি, এর লাগি তারে বালা পাই না। বালা পাই না, ইগুর গুণগান গাইস না, তুই আমার কান্দা থাকি হরিয়া যাগি না করলাম। হরিয়া যাগি, হরিয়া যাগি, নাইলে খুব অসুবিধা অইবো। দেখো, চিন্তা করি দেখো। আমি চিন্তা দে। আপনারা কিতা কইন? কটাই ভাইর আসলে মতিগতি বেশ বালা না, অখন মনুরে তো বুঝাইতে অইবো। হ্যাঁ? মনু আয় না কেনে, বড় এক সমস্যাত আছে। কিতা বা? মদরিছ ভাই, কিতা খবর? পয়লাউ তো বেটা রং নম্বরে ডায়াল করিলিলে। কেনে বা, কিতা করলাম? আচ্ছা, ক চাই, তুই যুদি কটাই মিয়ার ফুড়ির লগে ভালোবাসাবাসি করস, কটাই মিয়া যুদি তোর হউর অয়, কটাই মিয়া অইলো আমার ঠাকু ভাই, আমি তোর কিতা অইমু? ও, না, তে তুমি আমার চাচা অইবায়। তে তুই লয়রে উল্টাইরে কেনে? না, ও মুখ ফিসকে বার অই গেছে রে বা। এরে, তুমি গেছলায় যে, কিতা খবর কও রে বা? তোরে কিতা কইতাম রে বেটা, হুন। কটাই মিয়া আসলে রে, ভোলাগঞ্জর ফাত্তর, ডুলে না। বউত চেষ্টা করছি, ডুলাইতাম পারছি না। ওবা, মদরিছ চাচা, তুমি যখন ডুলাইতায় পারছো না, অখন আমি কিতা করতাম কও চাইন? বউত তারে বুঝাইছি, তার নু জবর না, কয় এমপির ফুয়ার গেছে বুলে দিতো। কও চাই, কটাই এমপির ফুয়ার গেছে দিতো নি ফুড়ি বিয়া? এরে, হুনো, আমি বিএ পাস মনু মিয়া, আমি কিতা এমপির ফুয়ার থাকি কম না কিতা? অখানউ বুঝাইতাম চাইছি, কটাই ভাইয়ে তো বুঝলো না। এরে হুনো, তুমি যুদি পারো না, তে আমি এক রিস্ক লইলিমু। এরে হুন, আমি তোরে ঠান্ডা মাথায় কই, আমার কথা আবার কেউরে কইস না। কইতাম নি? কও, কও, কও। তুই যুদিন পারস, কটাই মিয়ার ফুড়ি লইয়া বাগি যা। বাগি যিতাম নি? বাদ বাকি আমি দেখমুনে। তুমি আমারে ভরসা দিরায় নি? ভরসা দিরাম, তবে আমার কথা কইস না, হিগালা আমি সামলাইমু। তে যাও, এরে হুনো, দেখিও, কুনু বিপদো যেন আমি পড়ি না, ইবাজু কিন্তু তুমি সামলাইবায়। ওই। ওইতে আমি কটাইর ফুড়িরে লইয়া বাগি যিমু। যা, যা, বাগি যা। তে আমি যাইরাম গিয়া। যা। অউ অখন কটাইর হেকলি লামবো। এমপির ফুয়ার গেছে তান ফুড়ি বিয়া দিবা। অউ অখন মদরিছ চিনবা কি জিনিস। মদরিছে দিলে বালা ইলা দেইন। কিতা অইলো? অউ নি তুমার আইবার সময় অইলো? বুঝো না কেনে? তুমি যুদি অতা করো, তে অয় নি? আব্বা ঘরো, লুকাইয়া আওয়া লাগে না নি আমার? বুঝছি। আচ্ছা, এরে, ও ফুলেছা, অখন কিতা করতাম? মদরিছ ভাইরে পাঠাইলাম তুমার আব্বার লগে যোগাযোগ করতো, তুমার আব্বায় না করি দিলাইছে। ইতা কিতা কও? ও মনু, আমার মনু, আমি তুমারে ছাড়া কেউরে বিয়া করতাম পারতাম না। তুমি যেতা করো, তুমি তুমার লগে আমার বিয়ার ব্যবস্থা করো। তুমি জানো না নি, ফুলেছা অইছে মনুর লাগি, আর মনু ফুলেছার লাগি। ও সোনা, সোনা, কান্দিও না, কান্দিও না। এরে, হুনো, তুমার আব্বায় যুদি মানইন না, আর আমি মদরিছ ভাইরে কইছি, না, থুকু, মদরিছ চাচা, মদরিছ চাচা। তো কই, উল্টা কিতা কও মদরিছ ভাই? চাচারে আবার ভাই ডাকইন না। ভুল অই গেছে, মুখ ফিসকিয়া বার অই গেছে রে গো, কিতা করতাম, মাথায় কাম করের না। এরে হুনো। মাথায় কাম করতো না। আরে, এরে, হুনো, হুনো। অখন আমি একটা সিদ্ধান্ত লইছি। সিদ্ধান্ত অইলো গিয়া, তুমি আর আমি বাগা ছাড়া আর কুনু উপায় নাই। এরে, অলা যে কইরায়, বাগাটা ঠিক অইবো নি? আমি ঠিক আর অঠিক কুনটা বুঝি না। অখন তুমি রাজি নি, অখন আমারে কও। আমি তো রাজিও, কিন্তু আমার বাপের না আর কেউ নাই। আমার তো চিন্তা লাগের, বুঝো না কেনে? তুমি তুমার থাকো, আমি যাইরাম গিয়া। না, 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 এরে, যাইও না। আমি তো তুমি ছাড়াও বাঁচতাম না। এইটাও চিন্তা করা লাগবো। আচ্ছা, তুমি যেটা ভালা বুঝো, ওটাও করমু। সমস্যা নাই। তুমার লগে আমি বাগিও যাইমু, আমার বাপরে ছাড়িয়া কিতা করমু আর? যাইবায় তো? ওই, ওই। চলো। আইও। ডাকাতি! ও ডাকাতি! নিছে গি, নিছে গি, শেষ, শেষ, কটাই মিয়ার বড়াই শেষ। এই ফুড়ি, ফাল্লাইয়া বাড়ি দিমু, সবতা স্বীকার করবে। ও, খালি খেতা কান্তে ইয়া সবতা নাই, নিজর ফুড়ি অইয়া, হ্যাঁ, ফাল্লাইয়া বাড়ি দিমু, সবতা স্বীকার করবে। এই, কারে কি বলিব আমি ঠেকছি নিজের আক্কলে, টেকা পয়সা না জমাইয়া বিয়া করে কুন বেক্কলে। এই, উঠ, উঠ, উঠ। কটাই ভাই, মদরিছরে তো চিনলায় না। এই, তুই কিতা দরম দেখরে নি? আমার ফুড়ি কই গেছে ক। ক হারামজাদা, কোমর ভাঙ্গিলিমু, আমার ফুড়ি কই? কটাই ভাই, ইনো অত মানষর সামনে তুমি আমারে কিন্তু বারবার খালি অপমান কররায়। আর তোর মান আছে নি ছুরা ফুয়া, এই, এই। তে কিতা? এই। মান কিতা সানসেটও তুলিয়া তুই আইছি নি? আমি কত সুন্দর সুন্দর দামান, আমারে মুহিবে কইছে বিয়াত আইও দাদা, আমিও বিয়াত আইয়া কই একটু দামান দেখিয়া যাইবে। এই ছুরা ফুয়া, কি কাম করছো? আমারই ডাকাতি কিলা করলে বে? এই, তুই নিচত নামন নুয়ে। এই, তোর আমার ফুড়িয়ে মুখ পড়িয়া চাচি ডাকে রে। এরে। ঠিক, হ্যাঁ? তো তুমারে বারবার কইলাম, ও মনুগু তার লগে দিলাও, তুমার লগর কারবারি। ইগুলা উঠা বা কাম কাজ করে না, হুনো তাই। আমার ফুড়ি খাবাইবো কিলা, হ্যাঁ? আমিও চিন্তা। তে অখন হাই উতাস করলা। এই, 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 তুই দরম দেখরে নি? ধরম কিতা দেখতাম? ধরম দেখলে নি? তোমারে কিগু কইছে দিব এমপির ফুয়া? কিগু কইছে? কিগু কইছে বলে? বুঝিবে। এরে হুন মদরিছ, জান রে কবুলে রে জান, বেমারে মরম আইরে নাই। আর নাইলে এমন মাইর খাইবে ডাক্তারে গস্ত নাই। আমার ফুড়ি কই কইলা? তোমার ফুড়ি? তোমার ফুড়ি আমি তো জানি না। এই, এই, এই। আব্বা, তুমি গুসা করো না আব্বা, আমি বিয়া করছি। নাউজুবিল্লাহ। কারে করছো? মনুরে, আমার মনুরে। মনু? ওই, ওই। কিতা বে চুর, একটা চুরও লাখান লাগে। কিতা বে চুর? ও আব্বা, হ্যাঁ? তোমার দামান, তুমি চুর কও। হে দামান, এই কটাই মিয়া মরি যাইবা। চুরা ফুয়ারে, চুরা ফুয়ারে দামান কইতা না। ও ফুড়ি, কাইল রাইত যখন বাগিয়া গেলায়, এগু ব্যবসায়ী দেখিয়া অথবা এমপি দেখিয়া গেলায় না কেনে? মানষে কইলো নে, এমপির ফুয়া। আব্বা। হৌর আমি। আব্বা, হ্যাঁ? তুমি ইটা বুঝো না কেন? আব্বা কইও না, তুমি আমারে ভাই যাবো ডাকো। ওরা। হৌর আব্বা। হ্যাঁ? এই, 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 তোর ভাও খানো ধরছি। আমারে ই লইয়া ডাকিস না। তুই আমার লগর চুর আছলে। এ, সরি। ওই, না, ওই, ওখান কইতাম আছলাম, ওখান কইতাম আছলাম। তুমি আর আমি এক লগর চুর আছলাম। হে। আর এই, এখন এই। বিএ পাস মনু মিয়া। সার্টিফিকেট গলাত লইয়া আরতাম নি, তোর বিএ পাস দি কিতা করতাম, লাউটা খানোর। দুই আনার দাম নাই। চার ঘরো হে বইলে মানুষ উঠিয়া যায়, কিতারে এক কাপ চা খাবায় না। কটাই মিয়ার দাম আছে মে। মাথা খারাপ। আব্বা, কটাই মিয়ার মাথা খারাপ অই গেছে। বুঝরায় না। দুনিয়াত টেকা পয়সা বড় না, যদি মানুষের মন না থাকে। ও মনালার ঘরর মনালা, কটাই মিয়ারে কি কুলুটা বানাইছত। কটাই মিয়ায় মুখ দেখাইতা কিলা, এই মদরিছ, চাদ্দর আর নবাই বাড়িয়া যাই। কটাই মিয়ায় মুখ দেখাইতা কিলা। ই কি কাম করলে গো? ই কি কাম করলে? বাবার মুখ চুনকালি দিলে গো। ও চাচা, একটু কুন্তা কউক্কা না আমারে। খুব বালা কাম করছে। ফুড়িয়ে ফুড়ি সিদ্ধান্ত নিছে। তুমি বাপ অইয়া মানলায় না কেনে? তোমারে বুঝাইতে কম বুঝাইছি নি? এই, বুঝাইছে? এই, এই, শয়তান খানোর। তোরে নু কইছিলাম বালা দামান দেখতে। এই চিরা, আচ্ছা, তার ভাই একবার চাও বা। চাও। তার ব্যবহার আর তার চেহারা খান দেখো, শয়তান খানোর। এই, ও ভাই, ইগুর কান্দা দেখি বাবার কান্দা যায়। ও ভাই, বাবা, লাঠি আইলে ইমু জাগি। এরে, ইতা বিয়ার বাদে ঠিক অইযিবো। তার চেহারা সুন্দর অইযিবো। হে ঠিক অইযিবো। মনু। তুই হরি যা, তুই হরি যা, আমার লগে শয়তানি করিস না, না করলাম। বাবা। হ্যাঁ? হৌর তো ডাকতাম নায়, না করছো। না করছি। চাচাও ডাক। চাচা না, তুমি আমারে বাইশটা বড় কাম করছো। ই কিতা করলে, এই? এরে হুনো, মাততে মাততে তো একেবারে বেশি মাততে। খালি খালি মা মরছে নাইলে জিতা গাড়ি লিলে মনে তোরে। মানে আমি কুন্তা কই? কিতা? তুমি কইতা এখানে, তুমি তো কাম করিলিছো। তুমি আর কিতা কইতায় আমারে নয়া করি? তুমি এক কাম করো, আমার ফুড়িগুরে তারার সামনে তালাক দেও বাজান। এই তো শুনো মাই গো। দেখো, এই, এই ভালোবাসার ফুড়ি। চাইছ ভাই, মাই চাইছ তুই কাম করবে। না, চাচাজি, আমি ইতা করতাম চাই না। আমার আব্বায় বুঝরা না তো, আমি মনুরে বালা পাই। ও সোনা মাই গো, তান বালা পাই, কিতা করতায়? আর কটাইরে কত জিতা কাটতায়। বাবা। হ্যাঁ? মদরিছ চাচা, আমি কুন্তা মাতিবা? মাতো, মাতো। মাত, তুই কিতা মাততে? বাবা, কটাই চাচা, হ্যাঁ? আমি কিন্তু সামাজিকভাবেও বিয়া করতাম চাইছিলাম, কিন্তু তুমি মানলায় না। আর ওই তো মদরিছ চাচারে দিয়া এই, এই, ইতিহাস ঘাটাইলে তোর বাপেও কাম করতে। তুই সামাজিকর কিতা বুঝবে? কটাই মিয়ার লগে ফালে রে, যা তো উঠরা। কটাই মিয়ার লগে সংসারি করিয়া বুঝি না রে চুরা ফুয়া। ও বা, তারে কইবার দেও তে। তোমারে কিন্তু এর আগে বউত আমি চেষ্টা করছি, তুমি রাজি অইযিতা, কিন্তু তুমি রাজি অইছো না। এই, তুই যদি মানুষ অইতে আমি রাজি অইতাম, তুই তো মানষর খাতারেও পড়স না। হ্যাঁ? হ্যাঁ। ও যে আজকের দামান আমেরিকার, যদি আমার ফুড়ি, এই, ইতা চকুত লাগলো না নি? ও ভাই, নেউরি গো। কটাই ভাইর মাত হুনলে হাসি উঠে গিয়া। তান ফুড়ি বুলে আমেরিকান ফুয়া টাইন দিতা। তাইন অইলা জাফলঙ্গর হাত। এই, এই, হুন। আমি ফাতাইরকুড়ে থাকতে মাইজিরে আইয়া কইছিলে গিয়ে, তোমার ফুয়া লন্ডন দিতায় নি, মাইজিয়ে মানছইন না, নাইলে কটাই মিয়া লন্ডন ইতা কইনবে। পাড়া। ও আব্বা। কোন ভাই রে? আব্বা। হ্যাঁ? ইতা কান্দে, তোমারে কোন দিন কইলো? আমি ধরলাম না। না, না, ফাড়া নায়, কইরা চাচা, তোমার গপ ফাড়া। ও, গপ। এই, খবরদার। পিছনে যান, পিছনে যান। দাঁড়াইলে পিছনে যান। চাচা রে বউ, বেটায় যখন মানলা না, তখন আমি বাধ্য অইয়া কিন্তু তান ফুরিরে বাগাইয়া নিছি। অয়, অয়। নিছি না? নিছো, তোমার খাইছলতর খান করছো। ওবা, হ্যাঁ? খালি আমার খাইছলত দেখিও না, তুমি তোমার খাইছলত একবার চিন্তা করো, তুমি কিতা করো? আমি চিন্তা করছিলাম, যদি একজন ব্যবসায়ী হয় আমার ফুড়িগু নিতো কি? ওবা, হ্যাঁ? আমি কিতা কম নি? তোমার কোনটা নাই? তুমি তো আমারে 4 আনার দামও দেও না। আমি বিএ পাস মনু মিয়া, হুনো কটাই চাচা, হ্যাঁ। তুমি সামাজিকভাবে মানছো না, এর লাগি তোমার ফুরিরে আমি বাগাইয়া নিছি। তবে একটা কথা আমি তোমারে কই, তোমার ফুরিরে আমি এখনো বিয়া করছি না। এ, ভালা অইছে, ভালা অইছে, ও পুত। ও ভাই, দেখো, ও যে নেওল দিয়া সাটালা, যারে কইবায়। না। আমার তো অনো কেউরেও ভালা লাগের না। ও চাচা, আমার মনে সারা। তুমি রে বাবা, খানো খাই বাজারো তুলিও না, বাজারো তুলিও না। না, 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 বাজার না, বাজার। একটা কথা আমি তোমারে কই। হ্যাঁ। ভালোবাসা অইলো পবিত্র, বুঝছো নি? প্রেম ভালোবাসা ইতা খেলনার জিনিস নায়। তোমার ফুরিরে যত চেষ্টা করো তুমি মিনিস্টারর ফুরির লগে বিয়া দিতায় পারতায় নায়। এ, আমি মনুর লাগি অত পাগল। তুমি ভুলি যাও কেনে? ফুয়ার লগে, ফুয়ার লগে। অশিক্ষিত, লেখাপড়া একবারেও নাই। না, আব্বা, তান বিএ পাস। ওই। এখন চাচা, কথা অইলো গিয়া, তোমার ফুরিরে তো আমি এখনো বিয়া করছি না। তোমার সম্মান তোমার ঘরো লইয়া আইছি, কিন্তু ইচ্ছা করলে কিন্তু আমি মনু মিয়ায় ঠিকউ বাগাইয়া তোমার ফুরিরে কাজী অফিসো নিয়া বিয়া করলাম অই। ও কটাই ভাই, হ্যাঁ? একটা কথা কই দেওয়া। ও। মনু অইলো বিএ পাস। অখন খালি বিয়া পাস খান্তা করার বাকি রইছে রে বা। আলহামদুলিল্লাহ খান কইলাও রে বা। তুই আমার ফুরি বিয়া করছত না নি? জি না। আব্বা, তাইন তোমার মান সম্মানে চিন্তা করছইন, কিন্তু তুমি তো তানরে মানিয়াই নিরায় না। মাই রে, প্রতিটা মানষরউ চিন্তা থাকে, তার বাইচ্চারে বালা জাগাত দেউক, বালা এগু মানষর আতো দেউক। আজকে অউ যে আমার মুহিবে বিয়া করের, তার ভাই বইনাইন, আত্মীয় স্বজন, সবর একটা আশা আকাঙ্ক্ষা আছে। এই যে আজকের একটা সামাজিকভাবে তুমি যে সময় রে মাই ঘর থাকি বারইয়া গেছো, বাবার মনে কানছে, একটা বার তো বারইয়া গেলায়, বাবারে জিকাইলায় না। আমি বুঝছি। কিন্তু তোমারে ধন্যবাদ দিলাম, তুমি যে এখনো আমার বার চাইছো, বিয়া করছো না। মনুরে, ও কাজ আছে। তুই একটা কাম কাজ কর, তুই যদি কাম কাজ করস, আমার ফুরিরে তুই মানুষ পাঠাইয়া, আর ইগুলা খান চুগলখুর মানুষ পাঠাইয়া আমার গেছ থাকি নেওয়া লাগতো নায়। তুই যদি একজন কর্মী মানুষ অস, আমি তোরা তো তোর বাড়িত নিয়া দিমু। চাচা, তুমি আমার উপরে অউ ভরসা রাখিও, তোমার ফুরিয়ে কুনুদিন কষ্ট করতো নায়। কষ্ট যে ভালোবাসিয়া লইয়া যায় রে, হে কষ্ট করায় না, কিন্তু পরিস্থিতির শিকার অইয়া মানুষ কষ্টত পড়ি যায়। আমি মরার আগে অখানউ দেখতাম চাইরাম যে এগু কর্মী ফুয়ার আতো আমার ফুড়িগু দিয়া গেছি। অউ যে আজকের যে বিয়া অর, দুইওটা ফ্যামিলির মানুষ অত খুশি, অত শান্তি যে একটা কর্মী ফুয়ার আতো দিরাম। আর তারাও একটা শিক্ষিত মেয়ে, একজন কর্মী মেয়ে আনের তারা। ইখান সবেউ চায় রে বাজান। তুমি যে কুনু কাম কাজ করো না, অউ দেখিয়া না আমি তুমারে ঘিন্নাই, তুমারে ঘিন্নাই না, তুমার সমাজ আর তুমার চলাচরিত্ররে ঘিন্নাই। এখন তুমি একটা কাম কাজো লাগো, আমারে যখন বাবা ডাকছো, আমি তুমার আতো তুলিয়া দিমু। জানি না আপনারার মন কতখান ভরাইতাম পারছি। আসলে আজকের লাগি আমরা আইছি আপনারার লগে একটা বার দেখা করতাম, আর আপনারার দোয়া নিতাম। আপনারা আমার লাগি দোয়া করবা, আমরা যে তিন চাইরজন মানুষ আইছি, আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। আসলে ইনো মাঝে ইয়ো করার কিচ্ছু নাই, আপনারারে মন ভরাইয়া দেওয়ার মতো। আমি কটাই মিয়ারে অত বালা পাইন আপনারা, আপনারার দরজাত আমি আইছি খালি দোয়ার ভালোবাসার লাগি, আর কুনটার লাগি নায়, বুঝছইন নি? আসসালামু আলাইকুম। সালামু আলাইকুম।